ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަލްއަންބިޔާ ސޫރަތުގެ ދެވަނަ އާޔަތުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މޭރުމުން ބަޔާން ކުރައްވާފައި، އެކަލާނގެ ޙަޟްރަތުން، ﷲ ތަޢާލާގެ ޙަޟްރަތުން، އެބައިމީހުންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން، އެބައިމީހުންނަށް ކަމަކަށް އަމުރު ކުރެވޭ ހިނދުގަ، އަމުރުފުޅެއް އަންނަ ހިނދުގަ، އެބައިމީހުން އެއަށް އިޖާބަ ދޭ ގޮތަކީ ކޮބައިތޯ؟ إلا استمعوه وهم يلعبون. އެބައިމީހުން އެއަށް އަޑުއަހާ ކަމުގަ ނުވޭ، ޣާފިލްވެފައިވާ، ކުޅެމަޖާކޮށް ސަކަރާތްޖަހަން ތިބޭ ޙާލުގަ މެނު. ސަކަރާތަކެއް ވެސް ހަދަނީ އެބައިމީހުން. އެބައިމީހުން އެއްވެސް ޙާލެއްގައި ކޮންމެހެން އޭގަ އަޅުގަނޑު ހިފަންޖެހޭ، ކޮންމެހެން ތަބާވާންޖެހޭ، އެއަށް އަޅުގަނޑު ކޮންމެހެން ޢަމަލު ކުރަންޖެހޭ އެއްޗެއް ގޮތުގަ ނޫން އެ ވާހަކަތައް އަޑުއަހަން. އެއީ ކުރީގެ މިއްލަތްތަކާ، ކުރީގެ އުއްމަތްތަކާ، ކުރީގެ އިސްވެ ގޮސްފާ މި އުއްމަތުގެ އަހުލުންނަށް ބާވާލައްވާ އެބައިމީހުން އުޅެން، ދީނަށް އުޅެން ބޭނުން މީހުން އުޅެން އޮންނަ ކަމެކޭ. އެއީ މި ޒަމާނަކާ ގުޅުން ހުރި ކަމެއް ނޫނޭ. މިހާރު މި ޒަމާނުގެ 21 ވަނަ ގަރުނުގެ ތަރައްޤީއާ ތަހުޒީބުގެ ތެރެއިން ތިމަންނަމެން ކޮންމެހެން އޭގެ އެއްގޮތަށް ނޫޅުނަސް އެއީ ކޮންމެހެން މުހިއްމު ކަމެއް ނޫނޭ. މިކަހަލަ ވިސްނުމެއް އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ މީހުން މިހާރަކީ އައިސް ހުރޭ. އަދި އެއީ ޒަމާނީ ވިސްނުމުގެ ގޮތުގަ ބައެއް މީހުން ހީކުރޭ. އެހެންނަމަވެސް އެއީ ތިބާގެ ހަވާނަފްސަށް ތަބާވުން އެއީ. ތިބާގެ ސިކުނޑިއަށް، ތިބާގެ ވިސްނުމާ ފިކުރަށް ޝައިޠާނާ ސަވާރުވެފާ ކަމުގެ ޢަލާމާތެއް އެއީ. އެ ޤުރުއާނުން މޫނު އަނބުރާލުމަށް، އެ ޤުރުއާނުން އެކަހެރިވުމަށް، އެ ޤުރުއާނު ޙުކުމްފުޅުތަކުން ތިބާ އެއްފަރާވުމަށް ތިބާއަށް ދޭ ދަޢުވަތަކީ. އެ ވިސްނުން ތިބާ ރަނގަޅުވުމަކީ އެއީ ތިބާގެ ބޮލަށް ޝައިޠާނާ ސަވާރުވެފާ ކަމުގެ އެންމެ ބޮޑު ހެއްކެއް. ތިބާއަކީ ޝައިޠާނާގެ އަޅެއްކަމުގަ އެންމެ ބޮޑު ހެއްކަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ނުކިޔަމަންތެރިވުމަށް، އެ އިލާހުގެ ޝަރީޢަތު ޙުކުމްފުޅުތަކަށް ތިބާ ކުޑައިމިސްކޮށް ހިތުމުގެ ވިސްނުން ތިބާގެ ހިތަށް އައުން. ބައެއް މީހުންނަށް ހީވަނީ އެ މިނިވަން ފިކުރޭ. އެއީ މިނިވަންކަމުގެ އަހުލުވެރިންނޭ. ނޫން، އެއީ އަޅުވެތިކަމުގެ އަހުލުވެރިން. އެއީ އަޅުވެތިކަމުގެ ފިކުރު. އެއީ ޝައިޠާނާ އޭނަ އަޅުވެތިވަނީ. އޭނަ އެ ތަބާވަނީ އޭނާގެ ހަވާނަފްސަށް، އެ އަޅުކަން ކުރަނީ އޭނާގެ ނަފްސުގެ އެދުންތަކަށް.